혈압계가 제대로 작동이 안 된 것 같습니다. 혈압계를 수정하면 수정이 제대로 안 나옵니다. 측정을 시작합니다. 움직이거나 말하지 마십시오. 측정을 할 수 없습니다. 수정을 할 수 없다고 말이 나옵니다. 이 공기 쪽에서 공기가 빠지는 소리가 나옵니다. 이거를 뜯어봐서 확인을 해 보겠습니다. 일단 전을 꺼보겠습니다.
시작합니다. 고무판이 구멍이 났습니다. 측정을 시작합니다. 움직이거나 말하지 마십시오. 측정을 할 수 없습니다. 보이시나요? 구멍난. 이 구멍난을 난 것을 떼보겠습니다. 이 공기가 새어 나오기 때문에 제대로 작동이 안 된 것 같습니다. 일단은 고무판은 구멍 나는데 떼봤습니다. 공기가 새어 나오는지 안 나오는지 체크해 보겠습니다. 측정을 시작합니다. 움직이거나 말하지 마십시오. 측정을 할 수 없습니다. 일단은 공기는 새어 나오지 않습니다. 측정을 시작합니다.